어느 작은 마을에 아주 오래된 교회가 하나 있었습니다. 그 교회에는 하나님이 선물했다고 알려진 커다랗고 멋있는 종이 달려 있었지요. 이 종은 크리스마스 날 하나님께 가장 좋은 선물을 드린다면 지금껏 들어보지 못한 아름다운 소리가 울린다고 합니다. 하지만 아쉽게도 지금껏 그 종소리를 들은 사람이 없었다고 하네요. 하나님이 기뻐하실 만한 좋은 선물이 없었던 걸까요? 아니면 처음부터 그 종은 소리를 낼 수 없었던 걸까요? 벌써 아침이야. 뻐근해. 청소도 하고, 세수도 해야지. 색깔도 닦고. 미아야. 자크는 올려야지. 자, 앉아. 아침이다, 야. 형. 우리 다음 주면 벌써 크리스마스야. 그러네. 우리 이번 크리스마스에는 아름다운 종소리가 울린다는 교회당에 한번 가볼 수 있을까? 글쎄, 그런데 그 교회당에 가려면 하나님께 좋은 선물을 드려야 된다는데 알다시피 우린 돈도 없잖니. 그리고 선물을 사주실 부모님도 우리에겐 안 계시잖아. 그렇긴 하지만 우리가 지금 형이랑 나랑 우유 배달도 열심히 하고 구두도 닦고 그렇지. 있으니까 우리 날마다 열심히 해야지. 조금만 모으면은 금방 드릴 돈을 모을 수 있지 않을까? 그래, 우리 올해는 한번 우리 모아보자. 그래 형, 좋아. 나는 이번 주에 계속 아침을 굶을 거야. 너가 아침을 열심히 일하자. 응? 자, 우유 사세요. 자, 구두 닦아요. 구두 딱. 우리 동생이 구두 닦는 데는 최고예요. 얘는 딱새, 저는 찍새. 여러분 구두 닦으세요. 우유가 맛있어요. 너무 신선한 우유 많이 드세요. 힘들다, 야. 우리 열심히 열심히 일하는 것 같아. 아유 힘들어 형. 그래. 형, 우리 열심히 일했는데 우리 다음 주에 우리 하나님께 드릴 그 돈이 얼마나 모였는지 한번 세볼까? 그래. 나도 사실은 궁금했어. 우리 한번 세보자. 그래. 내가 먼저 형이니까. 그렇지. 자, 우와, 하나. 맛있겠다. 둘, 대박. 셋. 넷. 우와. 와, 너무 좋다. 야, 총 반짝반짝. 반짝반짝 한 30마르크, 30마르크나 되는 것 같아. 그러네요. 그럼 이걸로 우리 뭘 사면 좋을까? 형, 사긴 뭘 사? 뭐니 해도 뭐니가 최고지. 아니, 이 녀석이 어린 게 벌써. 좋아, 그러면 이 30마르크로 15마르크짜리 우리 은하 2개를 사자. 그래서 하나는 너가 갖고 하나는 내가 가져서 우리 하나님께 선물하자. 좋아 형. 그럼 너무 좋아. 너무 좋아. 너무 좋아. 너무 해피해. 형. 너는 너무 긍정의 마인드야. 우리 자자 형. 오늘 밤 내 꿈꿔. 미쳤니? 와, 야엘 봐봐. 너무 멋진 크리스마스지 않니? 올해는 봐봐, 하늘에서 이렇게 눈도 내린다고. 너무나 하얀 눈이 우리를 축복해 주는 것 같아. 진짜 그렇다요. 예. 너무 좋아. 우리 이렇게 눈도 오고 너무 기분 좋은데 우리 성탄절 노래라도 한번 부를까? 노래? 응. 노래뿐이야. 그러면 우리 가위바위보해서 진 사람은 춤추고 이긴 사람은 우리 징글벨 노래도 하자. 좋아요. 좋았어. 자, 가위바위보. 오케이. 좋았어. 오케이. 나 가위 낼 거야. 가위바위보. 아유, 너네 참 형을 사랑하지 진짜. 않아. 자, 자, 가위바위보. 좋아. 노래.
눈 사이로 썰매를 타고 달리는 기분 상쾌도 하다 종이를 펴서. 어지러워. 아, 누가 날 좀 구해줘야 되는데 집까지 갈 수가 없네. 아이고 허리야. 아유 허리 다쳤어. 진짜 허리야. 아유 날 좀 누가 좀 도와주세요. 어떡하지? 날 좀 며칠 어떡하지? 동안 몸이 아파 아무것도 먹지 못했어요. 여보게 오늘이 크리스마스 날인데 그래도 우리가 도와줘야 되지 않을까? 어떡하지? 물론 그래야지. 그럼 자네가 도와주게. 이끼 사람! 왜 하필 난가? 자네란 모를까? 나는 오늘 교회 절대 늦으면 안 되네. 절대. 정말로 난 안 되네. 네버! 나도 안 돼. 도와줘! 내 스타일이 아니야. 우리 그냥 가던 길이나 가세. 아유 아줌마 젠장. 빨리 일어나세요. 저희가 교회 가서 기도해 줄게요. 알았죠? 빨리 일어나세요. 날 두고 가면 어떡해요? 일어나서요. 어디 갔어? 얘들아 아주머니, 날 좀 도와줘. 아주머니 왜 그러세요? 집까지만이라도 날 좀 데려다 주렴. 며칠 동안 굶었더니 아파서 일어날 수가 없구나. 죽을 것 같아. 안 돼. 미아엘, 그래도 아픈 아주머니를 이렇게 두고 우리 갈 수 없을 것 같아. 그래 도와줘야 될 것 같아. 그렇지만 형도 알잖아. 늦으면은 교회 문이 닫힌단 말이야. 알지. 아유, 하지만 이대로 갈 수는 없어. 그러면 올해는 너 혼자 가도록 해. 형은 아주머니를 도와야 될 것 같아. 아주머니 형의 은하로는 아주머니 병원도 데려가고 빵을 사주고 해야 될 것 같아. 올해는 미아엘 너 혼자 다녀오렴. 알았어 형. 그럼 그렇게 할게. 그래. 너가 보고 오면 또 나에게 잘 알려주면 되지 뭐. 너가 가는 것만으로도 형은 충분해. 알았어 형. 그럼 내가 갔다 와서 얘기 많이 해줄게. 그리고 이 아주머니도 위해서 기도도 해줄게. 아유, 우리 미아엘이 벌써 많이 컸네. 다 컸어. 그래, 늦겠다. 빨리 갈게요. 어서 가. 어서 가. 아유, 아주머니. 예. 자, 부축해 드릴게요. 아이고, 자, 우리. 힘을 내세요. 아유, 자, 일어나 보세요. 힘 못 내요. 무거우세요. 자, 힘을 내셔야 돼요. 엄청 무거워요 지금. 자, 진짜 무거워. 자, 이쪽으로 하세요. 아주머니 제가 빵도 사드리고요. 의사 아유, 선생님도 병원을 불러드릴게요. 데려다 줘요, 병원도 병원. 예, 같이 가요 우리. 여기는 교회 아니랍니다. 벌써 많은 사람들이 모여 있군요. 다들 한 가지씩 멋진 선물을 가지고 올해에는 반드시 멋진 종소리를 듣겠다고 작정들을 하고 있는 것 같습니다. 자네 이 교회 종소리를 들어보았나? 아니, 아주 어릴 적부터 할머니에게서 그 종은 세상에서 가장 아름다운 소리를 낸다고만 들었어. 그래? 성탄절에 하나님께 가장 좋은 선물을 드린 이가 있으면 그 종은 울린다고 했는데 아직까지 한 번도 그 종 울리지 않았대. 그렇다면 아직도 좋은 선물을 드린 이가 없다는 걸까? 아니면 애초부터 그 종은 소리가 나지 않는 걸까? 글쎄. 자, 하나님께 선물을 드릴 시간입니다. 모두 각자 준비해온 선물을 드리세요. 제일 먼저 선물을 드릴 사람은 우리나라에서 제일 큰 농장을 가지고 있는 농부 바오 씨입니다. 너무너무
곡식과 과일이 보이십니까? 한 해 동안 수고한 제 피땀과 노력의 결과입니다. 이놈들을 한 해 동안 가꾸느라고 얼마나 땀을 흘리고 더위에 고생을 했는지, 이거는 순전히 저의 노력의 결과입니다. 대가예요. 그러니 이보다 더 좋은 선물은 없을 겁니다. 그러니 어서 빨리 저에게 그 아름다운 종소리를 한번 들려주세요. 아니 뭐야, 종소리가 울리지 않다니. 에이. 아쉽군요. 자, 두 번째 선물을 드릴 사람은 우리나라 최고의 부자인 배불러 씨입니다. 저 배 좀 봐. 진짜 배가 불렀어. 부자 같아 진짜. 그깟 과일 몇 개로 하나님의 종을 울리려 하다니. 하나님은 보잘것없는 것에는 관심이 없으시죠. 하나님은 스케일이 아주 크신 분이십니다. 자, 보세요. 진짜 금이야. 승부가 승부. 이, 진짜 금이야. 와, 이 멋있다. 황금 촛대를 하나님께 드리겠습니다. 적어도 이 정도는 돼야 되지 않겠어요? 자, 기대하세요. 아니, 내 황금 촛대에도 종이 울리지 않다니. 젠장. 아니 배블러 씨의 저 황금 촛대로도 종이 울리지 않다니. 저 종 정말 소리를 낼 수나 있는 거야? 그러게 말이야. 아무래도 좀 이상해. 자, 여러분, 지금 임금님이 차오고 계십니다. 큰 박수로 임금님을 맞아주세요. 임금님. 여러분, 저도 이게 종소리에 대해서 들어서 잘 알고 있습니다. 그래서 이번 성탄절에는 저도 선물을 하나 가지고 왔어요. 물론 바오버 씨나 배불러 씨의 선물도 훌륭합니다. 그러나 고귀하신 하나님께서 그깟 물질로 만든 선물을 좋아하시겠습니까? 그건 여러분도 잘 아시지 않습니까? 그분은 고귀하신 하나님이십니다. 그분은 모든 것 중에 왕이십니다. 그런 분께 고작 곡식이나 황금이라니. 자, 보세요. 저의 이 왕관을. 아니 임금님이 왕관을? 이 인간의 권위를 상징하는 이 왕관을 드리겠습니다. 저건 사람들이 세상에서 들을 수 있는 가장 훌륭한 이제야 선물이 진짜 정성이 분명해. 들을 수 있을 거야. 이제야말로 종소리를 들을 수 있겠군. 유후. 자, 기대하세요. 종아 울려라. 아니, 내가 왕관을 드렸는데도 종이 울리지 않다니. 이것은 필히 무엇이 잘못된 것이야. 이 종은 애초에 울리지 않는 종이었다고. 헤헤. 아니, 자네나 나는 그렇다 치고 임금님의 선물에는 종이 울려야 되는 거 아니야? 그러게 말일세. 애초에 종은 울리지 않을 걸세. 울리지 않는 아마도- 종인가? 그러니까 아마도 이 종에 대한 모든 전설은 다 거짓말인 게야, 거짓말. 맞아, 거짓말인 게야. 우리 집에 나가자. 그래, 가자. 이게 무슨 소리야? 종이 울리는 거 아니, 아니야? 종이 울리다니? 이게 무슨 소리지? 저는 미하엘이고요. 저는 보리스 형이랑 둘이 살아요. 근데 형이랑 같이 오면서 길에서 아픈 아주머니를 만나서 형은 그 아주머니를 구하느라 그냥 집에 갔어요. 하지만 저는 진짜 아무 잘못 없다고요. 저는 정말 하나님께
이 은하 하나를 드리려고 했는데 형이랑 같이 왔다면 은하를 하나 더 드릴 수도 있었을 텐데 그 은하 하나에는 형의 마음도 담겨 있다고요. 그 교회가 세워진 후 처음으로 교회 종이 울린 날이었어요. 사람들은 그처럼 아름다운 종소리를 지금껏 한 번도 들어보지 못했답니다. 하나님께 가장 좋은 선물을 드리는 사람이 있다면 소리를 낸다는 그 종에 대한 전설은 거짓이 아니었지요. 농부의 풍성한 곡식과 과일에도 부자의 값비싼 황금 촛대에도 심지어 임금님의 왕관으로도 울리지 않았던 종소리가 이웃을 사랑하고 하나님 뵙기를 사모했던 두 형제의 선물에 아름다운 소리를 내었답니다. 자, 여러분, 그렇다면 하나님이 원하시는 선물은 과연 무엇일까요? 메리 크리스마스! 차렷! 차렷! 열중샷! 차렷! 인사. 감사합니다.